สบายดีพี่น้อง สบายดีสุขุสุขคนพี่น้อง พบพ้อกันยามเช้าๆ สายๆ พี่น้อง อยู่บ้านเจ๊อัมปาลากากีนะคะ มาถึงแล้วนะคะ พี่น้องค่ะ มื้อนี้เฮาสิไปเฮ็ดบุญอีกแล้ว มาในธีมสีแดงพี่น้องมื้อนี้ เสื้อคนดี ผู้สนับสนุนก็คือพี่ปุ๊นะคะ วันนี้เราก็จะไปเป็นธีมนะคะ สีแดงค่ะพี่น้องค่ะ ตอนนี้ก็มาฮอดบ้านอัมปาลาเรียบร้อย ไปเบิ่งก่อนผัวเมียเขาเฮ็ดหยังกันอยู่ อย่างนี้น้ำกระเจี๊ยบบ่ น้ำกระเจี๊ยบสองตุก แล้วก็ไอศกรีมนะคะ ของเฮ็ดโรงทานมื้อนี้พี่น้อง ไปหลายคนบ่ เฒ่าแม่ก็ไป อีหยังคะ เออ เสียงฮ้องกากๆ คืออีหยังคะ สบาย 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 พี่น้องเอ้ย มีหยังก็มีคนเฮ็ดให้ คนมีคู่ไม่รู้หรอก คนไม่มีคู่ไม่รู้หรอก ว่าซั่น เบิ่งเมตตามาละ โอ้ย แม่ตี แม่ใหญ่ ให้ผัวหนีบผมให้ก็สิมีความสุขแหน่จักหน่อย ว่ามือเส้นไปหย่อแล้วนะ เฮ้ย ก็ค่อยจิกลงคุมตากันแล้ว เอาเองแม่ เออ จะก่อนแม่ก็ค่อยตีเหรอ สบายดีพี่น้อง ใส่หมู่ผัดสิจ่มเป็นเนาะเป้ แม่ เออ สวัสดีจ้า ซุมื้อนี่เพิ่นมีผัวแล้วเพิ่นก็สบายแล้วพี่น้องเอ้ย โอ๊ย มันบ่ออก เคยมึงแน่นัก ไอ้หนูสู เอาจะจ้ำจิ้มกระตาตัวเองไหม มันแห้งกระจังเสร็จแต่ว่าให้มันแห้งก่อน เจ้าก็เฮ็ดผมกูดผมให้ไหมหมดเลย ใครดอกพอลล่ามาก็บ่ได้ใส่พอลล่าหนีบผมพี่น้องเอ้ย เพิ่นมีคู่ เพิ่นมีครอง และเพิ่นมีผัว เพิ่นก็เป็นคนหนีบให้ คนบ่มีคู่คือเฮาก็มีแต่อิจฉา โอ้ย มื้อนั้นว่าสิเซิงก็เลยเซิงแล้วบ่ บ่ หาเว้าบ่ซื่อดอก หาเว้าบ่ซื่อดอก ครับ เป็นแอปเอาผ้าปูที่นอนมาปูข้างนอกข้างหน้า ทั้งที่เขาไปนอนนำกันซุมื้อ ได้นี่นะ มาในชุดสีแดงนะคะ นี่ผมแต่เขียนตาได้ คือว่าสุดยอดเลยมื้อนะ ถ้าอีกหนึ่ง ก็ก้มลง ก็เราก้มลง ก็นั่งคิด มันจ้ำตาก้มเนี่ย โอ้ย เฮ้ย หนีบรถให้มันถืกอันนี้รถนะ มันดีดดาดคอนางนั่น ขอหาหมั่นไส้ หนีบคอนั่นเนาะ หนีบโลด หนีบคอ แล้วขอหาหมั่นไส้นะ หลมก็หลม นะ ซื้อมามัด 120 โอ้ย คือซาเอง คนบ่เคยหนีบบ่เป็นกะสิสั่นเนี่ยจักหน่อยหั่นแหละ โอ้ ไปหย่อนั่นบ่สั่น อามาลากะสอนเนี่ย ที่อย่างอื่นยังสอน โอ้ย ไฟไหม้ผมเลย ให้มันไหม้รถนะผมมันนะ อ้าว อย่าตี กูไม่ใหญ่นี่ เคอะหัวจักบาด บ่ อย่าตี อย่าตีครับ ก็หนีบเอาน้อย ๆ นี่เอาเสื้อสีน้อยปะ เออ เอาเสื้อสีน้อย มันจะลง นี่ เป็นไง ไอ้ตอนนี้เขาแคบเหงาเบิ่งเขาเห็นอันนี้ นี่เขาแคบเหงานี่ สอน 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 สอนค่ะ นี่เขาแคบเหงา มันมือเขาแคบเหงาผมมันนี่ จับมันนี่ก็ได้ จับมันนี่ก็ได้ จับไปไล่ก็ได้ มันก็สิละเอียด ล่าสุดนี้อาจารย์มาสอนนะคะ สวัสดีเด้อพี่น้องเด้อ หนีบหูมันน่ะนะ หูมันคือกลาง แต่ว่าหนีบหูมันน่ะนะ พอแล้ว เทิงเลยลง พอแล้ว เออ ฟังดูไหม พอแล้ว ทั้งเทิงลง หัวกะเถาแล้ว ขาวแล้ว เถาแล้วพี่น้องเอ้ย จะเข็ดอันใด ตบปาก กะเถาแล้วก็ได้ยอมรับ แต่ว่าเถาแล้วก็มี เออ เถาแล้วก็มีผัวเด็กน้อย เขากำลังฮิตเรื่องผัวเถาอยู่ เมียเถาอยู่ตอนนี้นะเฮ้ย มีปัญหานะคะ ตอนนี้มีแต่แก่นะคะ เฮ้ย ที่เขาฮิตเมียเถาอยู่ตอนนี้นะ ผู้บ่าว 16 ผู้บ่าว 18 เอาเมีย 50 นั่น ไม่ได้ใส่กิบแล้วนะบอก กิบเพิ่นก็บ่เห็นนะ ละหาแล้วบ่เห็น ดึงถือ ไปดักแล้วเขายิงไม่ใจ ฮะ มีเมียแก่อย่าไปแคร์สายตาคน ทำมาเมียพาท่องมนต์สวดชินบัญชรจนคล่อง ห่าตบเจ็บเด้ เอาแห้งๆ มันจะเป็นเพ้อ ค่อยยิงนิสัย ล่าสุดให้ครูสอนมาหนีบให้นะคะ หนีบ นี่ พาดไปโลดพี่น้องเอ้ย พาดไปโลด อันเพราะว่าผ้าตอนนี้ก็คล้องก็ขึ้นเต็มรถเลยพี่น้องเอ้ย ผู้เฒ่า พาแต่คนงามผู้เดียวติ พาแต่คนงามผู้เดียวพี่น้องเอ้ย เขาสิไปบ้านเมื่อ คนมันงาม ถ้าไปงานดองกะไปจนเขาเก็บปะ เก็บครัว จ่ายค่าแต่งพี่น้องเอ้ย บ่แต่งแล้วก็งามอยู่ดอกพี่น้องเอ้ย เราแห่งได้อยากเลิศ ไปปัดต้านให้หลวงพ่อแล้วเจ้ามื้อนี้จะไปค่า โอ้ย งานเบิดมื้ออยู่ดอก บ่ดีนะ เพื่อสิ ลงทานก็สิหลายเนาะ บ่รู้ค่ะ เขาไปแต่ละเทื่อหลายแล้วเฮ้ย โอ้ย แต่ปีที่แล้วเขาอันนี้ดิ ของกัน เดือนแต่ปีที่แล้วเขาเจ้าจับศีลนะบ่ ช่วงนี้บ่แม่นติ ช่วงที่เขาจับศีล ตั้งแต่ผู้เดียวนี่พี่น้องเอ้ย ถ้าคนสวย ถ้าคนงามก็สวยก็หยังค่ะ คนสร้างก็บ่ได้มีตอนนี้ แต่ว่ามีผัวแล้วค่ะ ก็ต้องสวยต้องหยังละก่อนสิขึ้นสวรรค์ชั้นเจ็ด อ้าว เออ สิได้ขึ้นสวรรค์หรือสิได้ลงนรกข่อยก็บ่รู้พี่น้องเอ้ย คือหน้ามันนี่แม่น แต่งแล้วก็งาม บ่อายเขาเด้อบ่สิให้เฮา เออ อายไผ เจ้าอายคนก็ไปอยู่ผีปราสาทสิ บ่แม่นผีปราสาทบ่อนเจ้าเกิด พ่อ พ่อนั่นได้จังไผเฮ็ดอยู่ได้เลย หูกูจนสิขาด เลือดตกเลยเด้ เก็บเลย ใช่ บ่ได้ขี่รถใหญ่นำเฮาบ่เพิ่นน่ะ เราสิขี่รถใหญ่หรือขี่รถจักรเคย แต่สิขี่รถจักรบ่หญิง พอแล้ว เบิร์ดสิใส่ให้นี่มัน ถอน จักคนบ้านๆ ถ่าผู้หญิงผู้เดียวค่ะพี่น้อง ถ่าคนงามอยู่ผู้เดียว แล้วจ้าค่ะ ก่อนสิได้ขึ้นสวรรค์มาก็ลีลาปากกระป๋องในจักหน่อย มาติผมใหม่ สวรรค์ชั้นใดก็ เมื่อคืนเขาขึ้นชั้นใด เมื่อวานนี้ขึ้นชั้นใดได้ขึ้นอยู่บ่ สวัสดีกลับบ้านแต่บ้านเดี๋ยวสิเซิงก่อนเมือ ผมบ่เซิงอ่ะติ อ้าว เจ้าล็อกประตู ก็เธอบ่เปิดโอกาส เธอเปิดล็อกประตูไว้ เว้าคือ บอกให้ปิดหน้าต่าง หน้าต่าง เขา ปีนจังได้บักสูง เขาทั้งบ้านก็แม่เห็นแต่ว่าเขาหน้าประตู อ้าวบ่ โอ้ย เมื่อวานทำแม่มานอนเฝ้าบ่ ใช้จานรถเจ้าพ่อละไว้นะ ยังไปเอากินอยู่ ฮะ เจ้าคือบ่ใช้รถเนี่ย เจ้าคือบอกว่าใช้หุ่มเนี่ย ใช้แล้วก็เขามีไก่นี่ เออผม เผาแล้วก็ผมหงอกตัว ก็จะย้อมดำแล้วก็จะว่า ตอนเราขึ้นใหม่ไปสนามหลวงผู้บ่าวนี่บ่ได้เลี้ยงชุข่อยเด้อ เขาแนมแต่จะ เราแนมแต่ อ้าว แต่ก่อนไผสิงามส่ำอีอัปลา โอ้ คันในกลุ่มกระเทยไปนำกันก็นางงามกว่าหมู่ แต่เขาไปร้านอาหารไปเที่ยวผับกับงามกว่าหมู่แล้วก็บ้ากว่าหมู่พร้อม กระดังกว่าหมู่อีก ไปในวงนำกันนั่นใครว่าตายดับเอ้ย ตาทุบบ่เทิงของห่างไปกินแบบอ่านกินเพราะกระเทยมันพันงามมันดีไดผมยาวพันหุ่นมันดี ผมผัดยาวเลยกลางหลังนะ แต่ก่อนผมเพิ่นฮอดก้นไปแล้วผมเพิ่น อันนี้มันเผาแล้ว แต่มันขึ้นใหม่นะงามอีหลี พอได้กระซ่านางฟ้า อันนั้นยังบ้านนาคำเนาะ ยังงามอยู่เนาะ อันนั้นมันอยู่กรุงเทพฯตลอดนะอีนั่นเนาะ ซุมื้อก็ลงกันแห่งกะแห้งกว่าอีอัปลา แห่งกะบ่เป็นตาเบิ่ง บ่แห่งมาตัดผมใส่บ่เป็นตาเบิ่งเนาะเฮ้ย แต่ก่อนก็ได้อัปลาและสวยกว่าหมู่ สวยเลิศๆ เนี่ยเขานะ เขาในยูทูบแล้วนี่ แล้วแห่งสีดัง แล้วแห่งสีมีผู้บ่าวหล่อ บ่ให้เด้ผู้บ่าวเรากับผัวเรา อย่าขี่รถใหญ่เบิดจ้า เจ๊ค่ะนางงามค่ะ แล้ว ขาคนสวย โอ้ยชัวร์ จักโมงแล้ว 9 โมง มาลาคนงามเลยเนาะ เออ ไปฮอดกับไปเพลกะเที่ยงแต่ว่า แล้ว ก่อนสิขึ้นช้อนนี่ก็มีตาตะมัน ไปปีดเก็บ เก็บ เก็บ เก็บสายไฟมาสิกัด แป๊บ มึงขี่รถจักรบ่แป๊บ ย่างไป อ่ะ บ่แป๊บสิย่างไปติคะ ขอบ่ได้ไป ข้อยขี่รถลัดส่งไปแล้วฮอด แล้วกลับเป็นทำพระ ฮอดก่อนเจ้าอีก เปิดไว้ แต่บ่ฮู้ทางลัด จะไปทางลัดแต่ใดสักกะหลง เด็กของตูดแล้วก็ หลงนะครับ แต่ทางลัด แล้วก็เข้าไปใกล้แล้ว กำลังสิไปแล้วพี่น้อง เต็มรถนะคะ รอกระเทยคนเดียวค่ะ พี่น้องจ๋า ไปรับเจ็ดเจี๊ยบ ไป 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 พี่น้อง ไปเฮ็ดบุญ ไปเฮ็ดสนนำกันจ้า ไปเบิดทีมงานนะ เจ๊จีบ่ได้ไป ไปเจ๊เจี๊ยบ ไปแต่เจ๊เจี๊ยบ เป่าเอื้อ ไปเร็วๆ เด้ ผีเอ้ย ไปลากออกมาดูเมียนะ คือซ่าแท้ ก็ผู้เมียเพิ่นเฮิงแหละ เออ เพิ่นเป็นคนลีลา ไปทางใดก็เฮิง เออ เพิ่นเป็นคนลีลา เดินทางแล้วจ้า แบบว่า นี่แหละเจ้าค่ะ รถกะสินั่งรถอันนี้แหละเจ้าค่ะ เปิดประทุนเจ้าค่ะ อย่าให้นางออกนะคะ น้าจะออกยังคะ น้าจะออก ออกเสื้อนั่งไวถ่าเลยนะคะ ออกไวๆ นะคะ ซาเล้งมันจักมันสิออก ออกซาเล้งสิพี่น้อง ก็ไกลเติบเนาะ ไกลเด้อ ไกล ประมาณกิโลบ่ โอ้ย แต่ กิโล 2 โล แต่ปากทางเข้าไปน่ะ 2 โลละค่ะ เออเนาะ ลืมไป มันมีเขียนบอกอยู่ อันนี้ไปก็ห้วย 10 ปลายโล ประมาณนั้น มันโค้ง มันโค้งเด้ ประมาณ 10 บาดไปรถพูดมาคือไกลแท้เนาะ บาดข้างหน้าใกล้ ไปแล้วครับพี่น้อง ไปพ้อกันอยู่ข้างหน้านะจ๊ะ สวัสดีค่ะ สบายดีจ้าค่ะ